హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ఈరోజు వీడియోలో మనం ఎల్జీ వాషింగ్ మిషన్కి ఓన్లీ స్పిన్ ఎలా సెలెక్ట్ చేసుకోవాలో తెలుసుకుందాం. ముందుగా మా ఛానల్ కొత్తగా చూస్తున్నారైతే సబ్స్క్రైబ్ చేయండి. మరిన్ని మంచి వీడియోస్ కోసం పక్కన ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. మనకి ఏంటంటే ఎప్పుడైనా మనం ఓన్లీ స్పిన్ అనేది సెలెక్ట్ చేసుకున్నప్పుడు ముందుగా పవర్ ఆన్ చేసిన తర్వాత ఇక్కడ స్పిన్ అనే ఆప్షన్ కనిపిస్తుంది కదా, చూడండి. ఈ స్పిన్ అనే ఆప్షన్ని సెలెక్ట్ చేస్తే అంటే ఇక్కడ లో, మీడియం, హై అనే రేంజెస్ ఉంటాయి. ఓన్లీ మీకు ఏ రేంజ్ అయితే కావాలో ఆ రేంజ్ సెలెక్ట్ చేసుకొని స్టార్ట్ చేస్తే ఓన్లీ స్పిన్ ఆప్షన్ అనేది సెలెక్ట్ అవుతుంది. ఈ స్పిన్ ఆప్షన్ అనేది సెలెక్ట్ చేయడం వల్ల యూజ్ ఏంటంటే మనకి ఎప్పుడైనా ఓన్లీ బట్టలు ఆల్రెడీ వాష్ చేసి ఉన్నాయి, కొంచెం డ్రై అవ్వాలి అనుకుంటే కనుక ఓన్లీ స్పిన్ ఆప్షన్ అనేది యూజ్ చేయొచ్చు. లేదంటే మొత్తం ఆప్షన్ మొత్తం వాషింగ్ అంతా అయిపోయిన తర్వాత ఇంకా మనకి స్పిన్ అనేది ఇంకొంచెం బట్టలు తడి ఇంకా డ్రై అవ్వాలనుకుంటే కూడా ఈ స్పిన్ ఆప్షన్ అనేది యూజ్ చేయొచ్చు. తెలుసుకున్నారు కదా ఫ్రెండ్స్. ఇటువంటి మరిన్ని మంచి వీడియోస్ కోసం మా ఛానల్ సబ్స్క్రైబ్ చేయండి. నెక్స్ట్ వీడియోలో కలుద్దాం. టాటా, బై బై, సీ యూ, టేక్ కేర్.